ހޮސްޕިޓަލް ވެސް. އަޅުގަނޑު ވައުދުވީ ކިހިނެއްތޯ ހޮސްޕިޓަލާ ބެހޭ ގޮތުން؟ ދެންމެ މި ދެންނެވި އިންޓަގްރޭޓެޑް ޑިވެލޮޕްމަންޓް ޒޯން، މި ޒޯންގެ ކެޕިޓަލަކީ މި ސިޓީ ކަމަށް ވާއިރުގަ، އެންމެ މަތީ ފެންވަރުގެ ހުރިހާ ޚިދުމަތެއް ލިބޭ ހޮސްޕިޓަލަކަށް ހަދާ ވާހަކަ އަޅުގަނޑު ވައުދުވީ މި ހިތަދޫ ހޮސްޕިޓަލް. މި ހޮސްޕިޓަލަށް ބޭނުންވާނެ ވަރަށް ގިނަ އެކްސްޕެންޝަން އަދި. މިވަގުތަށް އަޅުގަނޑުމެން މިހާރު އޭގެ ތެރެއިން ބައެއް ކަންކަން، އަޅުގަނޑު ވައުދުވި ބައެއް ކަންކަމުގެ ތެރޭގަ ހިމެނޭ ކަންކަން. ކެތްލެބް. ކެތްލެބް ގާއިމް ކުރުމާ އެކީގަ، ކެތްލެބަށް އަދި ވޯޑް ފެސިލިޓީ އިތުރަށް އެކްސްޕޭންޑް ކުރުމާ އެކީގަ، މިހާރު ދޭ ޑަޔަލިސިސް ފުޅާ ކުރުމަށް އެކި ކަހަލަ ތެރަޕީތައް، ސްޕީޗް ތެރަޕީ، އެކި ތެރަޕީތައް ހިމެނޭ. މި ދެންނެވި ހުރިހާ ކަމެއް ހިމެނޭ ޕްރޮޖެކްޓެއް އަޅުގަނޑުމެން ވަރަށް އަވަހަށް ފަށާނަން. ވަރަށް އަވަހަށް ފެށޭނެ މި ހޮސްޕިޓަލްގަ. ފެށިގެން ދިޔައިމަ މިކަންކަން ކުރާކަށް މާލެ ދާކަށް ނުޖެހޭނެ. ހަމަ ހުޅުމީދޫގަ އަޅުގަނޑު ވައުދުވީ ހުޅުމީދޫ މި ހޮސްޕިޓަލް މިހާރު ހުރި ހެލްތް ސެންޓަރ، ސިއްހީ މަރުކަޒު، އޮޕަރޭޝަން ތިއޭޓަރ، އޯޓީ ހަދާފަ، އެތަން ވެސް ހަމަ ރަނގަޅު ހޮސްޕިޓަލަކަށް ބަދަލުކޮށްދޭނެ ވާހަކަ. އެ އޯޓީގެ މަސައްކަތް ޖުލައި މަހު ތެރޭގަ ފެށޭނެ. ޖުލައި ހިސާބަށް ދާއިރު އަޅުގަނޑު އަމަލީ މަސައްކަތް ފެށޭނެ އޯޓީގެ.